ฉันมีนามว่าอีหนูหลอด ยังไม่มีคู่กอด ยังไม่เคยเสียสิ่ง แม่นแล้วนะ มึงคือผีสิง เบิ่งคักๆ ก็คือลิง สิเสียสิ่งได้ไง มาเหลือใจกับผู้ชายหลายเด้ บอกให้เขาเอิ้นเจ้ หรือเสียงบ่อยากอาย เอิ้นเจ้มันก็บ่เสียหาย แต่ถ้าเอิ้นกูยายระวังจะตายคาตีน มึงมาเอิ้นแม่ มาเอิ้นเจ้ว่านี่แม่ กระเทยแม่งยังว่าเป็นตาย้านแท้ มันบ่แม่นกระเทย มันบ่แม่นกระเทย แม่นหยังกะสั่น ผู้แม่ โอ้ย แม่งก็คนเอ้ย ยากให้ยากสั่ง กระเทยหนองหิน ยังบ่กล้ามาพ้อกูเด้ แม่นอยู่ดอก บ่มีผู้ใดกล้า อันพ้อมึงดอก ขอหลอดเอ้ย แต่งตัวมึงเป็นหยังจะบ่ปรึกษาบ้านปรึกษาเมืองมันแท้แท้ เอา เทรนเจ้าของสิปรึกษาผู้อื่นเฮ็ดหยังอีนี่เนาะ ปุ้ย แต่งตัวแม่หญิง แม่หยังล่ะน้อย แต่งตัวหยังมาคือคักคือแน่แท้ คืออ่ำพัชรภาติ บ่ คือพรพันธ์ติ บ่ คือไผสนะ คือกองเหง้านี่ฮะ อีห่านี่ท่วงคนท่วงคือ สุด คือแม่ง เนาะ ยังมาคือกองเหง้าอุบาทว์อุปโลกคักแน่แท้กูละนาย อุบาทว์อุปโลกซะ ใส่สุดป๊าด อย่าบอกนะว่าเป็นสาวธนาคาร โอ้ย บ่ว่าแล้ว สาวแบงค์ สาวแบงค์ แบงค์ธนาคารธนาชาตินั่นน่ะ บู๊ย คือสิได้อยู่ดีกินดีคักแน่เนาะ บ่ว่าแล้วเนาะ แม่นกินหยังล่ะหล่อน พุ้น แม่นหยังล่ะ ทั้งข้างพุ้น โอ้ ปุ๋ยไข่มุกอ่ะ บ้านมึงติพากินปุ๋ยไข่มุกกับข้าวเดียวเนี่ย แม่นหยังคัดสันซี่ ฝากกันไปหั่นแหม โอ้ ปลากระป๋องโลซ่า เออ โอ้ย ห้าขวบเว้ย กูนึกว่ามันกินปุ๋ยไข่มุกซะเด้ บ่ว่าแล้ว บ้านเมียงเขาคือใส่ คืองามอยู่สันดอก ซุมื้อนี่ ผัวตายแล้วกูละส่วงส่วงยังว่า ส่วงจังใดเอ่ย ว่าให้ฟังแน่ กูบ่มักนิสัยมันก็ยังว่า เออ บ่มักนิสัยมันอีหยังอีกบัดนี้ อุ้ย คันผู้ใดมีผัวคือกูนี่ซวยโลดหั่นน่ะ ซวยแบบใด กูบ่มัก กูซังมันสร้าง เอ้า มันดีแล้ว มีผู้พาสร้างพาแปลงหั่นน่ะ มันบ่แม่นสร้างคือมึงคิดเด้น้อยเดี๋ยวเนี่ย มันสร้างหยังคะสัน มันพากูสร้างหนี้สร้างสินอ้อมบ้านอยู่หั่นน่ะ จังว่ากูไปบนไว้ให้ผัวกูตาย มันเลยตายอีหลียังวะ โอ้ย บักกอกลางเล็บกูสิทื่นเอาดอก แม่นหยัง บ้านเมียเขาให้ไปบนให้ผัวส่วงผัวเซา เจ้าของจะได้ไปบนให้ผัวตาย ลองบ่ให้มันตายเบิ่งติ แต่ซุมื้อนี่ธนาคารก็มาถ่ายรูปเฮือนกูซุมื้อหั่นน่ะ มันมีเสาพอสี่ต้นให้เขาถ่ายอยู่ติกูเบิ่งนี่ มันก็มีอยู่ ติ เออ โอ้ย แต่ว่าอันกูใส่นั่นได้บ่ ได้บ่ ใส่หยัง เอ้า กูใส่มึงไปจ้างหมอลำให้กูหั่นแหม ลืมข้าวบ่าใด กูสิแก้บน โอ้ย จ้างมาแต่บุรีรัมย์พุ้นน่ะ ฮะ จ้างมาแต่บุรีรัมย์ มาแต่บุรีรัมย์ เออ อุปาท คณะใดล่ะน้อย คณะใดล่ะ คณะนี่กูจื่อบ่ค่อยได้ว่า แต่ว่ากูจ้างมาราคาหว่าง 1,500 นี่ล่ะ ฮะ 1,500 มาแต่บุรีรัมย์ 1,500 เออ อุ้ย กูอยากเห็นคณะมันน่ะน้อง เอ้า เดี๋ยวนี้กูส่งตำแหน่งไปให้เขาแล้ว ตำแหน่งใด ตำแหน่งนายก อีห่ามึง ไผมาส่งตำแหน่งนายกไปให้เดี๋ยวเนี่ย โอ้ GPS เว้าผิด เออ หัวข้อคน เขาสิมาง่ายบ่ล่ะ เอ้า โทรคุยกันละเด้หว่างหั่น มันว่าจังใด มันว่ามาฮอด ใกล้สิฮอดแล้วล่ะพะนะ มันว่านั่นน่ะ เออ จักหน่อยมันก็ฮอดดอกกะว่าสัน ก็จังว่านี่ล่ะ มึงอย่าให้เสียงานเสียการกูเด้อ บ่เสียงานเสียการดอกพี่ อันแล้ว น้อย ขอสามซ่าน้อย มึงไปสามซ่า มึงสิขาดเครื่องเลยอีห่า เด็กน้อยบ้านนี่ไหม น้อย รถหยังน้อย เอ้า บ่แม่นรถหมอลำติหลอด อุ้ย อย่าว่ารถหมอลำเถาะ จังใดจังมาฮอดบ้านกู แม่นมันมีคู่มือซ้ำบ่ล่ะ โอ้ยเนาะ ใช่เบิ่งดู น้อย เออ มึงว่ารถ พ.ศ. ใดเนี่ย โอ้ย จัก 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 ฮัลโหล บัด เออ เฮ็ดหยังอยู่หั่น นอนนี่แล้ว มาแต่แม่ฮอดหม่องฮอดบ่อนแล้วบัดนี้นี่ โทรหากัน เอาฮอดแล้วติเดี๋ยวนี้ ฮอดแล้ว ลุกมาเบิ่งงาน เบิ่งงานเบิ่งการ เบิ่งกันเจ้าภาพ นำหาเจ้าภาพกันนะ โอ้ย มันเป็นจังใดเดี๋ยวนี้ เอา คันน้อยๆ อีหยังมาบูออกมาหลายคนเถอะ ไปนำหาเจ้าภาพกัน เจ้าภาพไปบ่เห็นเจ้าภาพ อยู่นำกันโทรหากัน ปอนโคกมาบอกกันแล้วกันแล้ว ไปหาเจ้าภาพอยู่ ฮอดแล้วแม่นบ่นี่ กูนึกว่ามาหลายคนซะดอก จะมันยากแม่นโพดซะดอก จะไปเป็นจังใด เอ้า เงินให้เงินขาด เอ้า ว้าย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  ผี ผี แม่มึงเอ้ย โอ้ย รถแม่มึงยังมาบ่หมั่นอุบาทว์พะโลด กูละหลงเชื่ออีหลี หลงเชื่อว่าหยัง กูว่าแม่นรถ มึงว่าแม่นหยังกันสัตว์ ล้มลงมาเป็นป้ายล้ม อัน ขอโทษเด้อจ้า ค่ะ ค่ะ อันพอดีหมู่หนูมาลำแก้บนอยู่นี่ ค่ะ เจ้าภาพเพิ่นโทรมาบอกว่า เพิ่นมาถ่าโดนแล้ว เออ คือบ่เห็นมีหมาทางใดจักตัว เขาว่าเฮาเป็นหมา โอ้ย อีปอบเอ้ยเนาะ สวดซ้ำนะ โอ้ย อีปอบเนี่ยกูกะตื่น หมู่ตูนี่แหละเจ้าภาพหั่นน่ะ โอ้ นี่บ่เจ้าภาพเนี่ย เออ โอ้ย ข่อยละว่ามันผีบ้าเนาะ โอ้ อันพ่อใหญ่ พ่อใหญ่แม่มึงจะให้เกียรติชุดกูนี่ ให้เกียรติกล้องผมมันสวยๆ กูนี่ มานำกันก็บ่ถือกัน อันไหน อันเอ้ยหัวหน้าคณะ เออ นี่ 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 เฮาฮอดงานแล้ว ฮอดงานแล้ว ฮอดงานแล้ว นี่ยืนโจโรอยู่นี่เจ้าภาพเด้นี่ เจ้าภาพ เออ เจ้าภาพเด้ บ่แม่นผีบ้าเด้ เจ้าอย่าไปว่าเพิ่นผีบ้าเด้อ เพิ่นสิเครียดให้เฮาเด้อ เออ ไป เดี๋ยวข้อยเข้ารถก่อน เอ้ย อ้อมเข้าทั้งขึ้นทั้งท้าย มันสิบีออกอีกละ อุ้ย อุ้ย เออ โอ้ย หน้าหมอลำมาเป็นตาตอดปวดแทบสู เบิ่งคนคือเป็นตากินหยังบ่ใส่ขี้นี่เนาะ สวัสดีค่ะ สวัสดีจ้า พวกหนูเป็นหมอลำแก้บน รถหมอลำตินี่ จ้า อุ้ย ดาวเท่าใดเนาะนี่เนาะ ดูถูก เอ้า ที่ดาวจะแล้วนี่ซื้อสดค่ะ ซื้อสด จ้า เฮ้ย เท่าใดล่ะราคาเนี่ย 600 จ้า แม่มึงซื้อสด 600 ตอนเหลือ 300 เอ้า 300 กับหยังบัด 300 กับ มึงเห็นกูตอบว่าจังได๋ 300 กับหยังบัดนี้มึง อ่ะ ให้ลำจังได๋นะ อัน คือจังซี่ดอก จ้า อัน ใส่ละเวทีหมู่เจ้าหั่นน่ะ เวทีก็สิแสดงทั้งรถนี่แหละจ้า เอ้า คือกันกับรถแห่นั่นติ จ้า นี่ก็รถแห่คือกันจ้า แห่ดนตรีสดบ่ค่ะ บ่ค่ะ แห่หยังสั่น แห่ศพค่ะ นี่จังนี้ก็สิไปรับศพต่อนะจ้า อุ้ย แม่นอยู่ดอกติ ขอลาแต่งตัวก่อนนะจ้า ค่ะ ยังสิแต่งตัวอีกอยู่ โล โล เอา เอา โล โล รถ อุ้ย รถถามสี่โล โอ้ย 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 หมอลำ รถถามสี่ บ่แม่นเขาว่าอันสามสี่ว่าจังซั่นติล่ะ เออ แม่น สามสี่ โอ้ย โอ้ย คือสิแม่นโฆษกเพิ่นเนาะ เออ แม่น แม่น ครับ ขอกราบสวัสดีพี่น้องบ้านเฮาเนาะ บ้านใดล่ะ บ้านนี่ล่ะครับผม บ้านหนองหินเนาะครับเนาะ มื้อนี้ทีมงานลูกเต้าเหล่าหลานได้มีโอกาสมาเปิดม่านทำการแสดงงานแก้บนผัวตายเนาะครับเนาะ โอ้ ซั่วขนาดผู้จ้างก็ได้ อุ้ย แม่นเขาด่ามึงบ่ บ่ เขาด่ามึง ครับ สำหรับค่ำคืนนี้ก่อนสิเปิดม่านทำการแสดงเนาะครับเนาะ เดี๋ยวให้ทีมอาจารย์นักดนตรีเฮาเช็คเครื่องดนตรีจักคราวหนึ่งก่อนเนาะครับเนาะ เพื่อเตรียมความพร้อมเนาะครับเนาะ เอา เอา เตรียม เฝ้าๆ เด้อหมอลำเด้อ เอา ข้อยย้านฝนฮาม เช็คเครื่องดนตรีจักคราวนะครับเนาะ ให้ทีมงานอาจารย์นักดนตรีเฮาฟ้าวเช็คฟ้าวแล้ว สิได้ลงไปกินหูฉลามนะครับ อุ้ย แม่มึง มันคือมานำกันสองคนหนึ่ง มันคือว่าทีมงานเนาะ สองคนนั่น ขออนุญาตเช็คสายกีตาร์จักคราวนะครับเนาะ อุ้ย ก็คือบ่เข่งมาแต่บ้านบุ มันเข่งรุ่นใดล่ะ ครับ โอเคล่ะครับ เอา ซ้ำเนี่ย ดีดสามเทื่อว่าโอเคไหม ครับ ก่อนสิเปิดม่านทำการแสดง เดี๋ยวให้ทีมอาจารย์นักดนตรีเฮาเช็คซาวด์จักหน่อยเพื่อเตรียมความพร้อมเนาะครับเนาะ เอาม่วนๆ กับทีมอาจารย์นักดนตรีของเฮาได้แล้วครับ เอาเช็คเช็ค โอ้ย รถคันนี้มันก็เล่นม่วนตัวล่ะ มา อุ้ย อารมณ์แหม อุ้ย ว้าจะว่าหน้าเปลี่ยนสีลูก ว้าว ว้าว เอ้ย นั่น ว่าแล้วว่าจะตั้งเหล้าค่ายไว้กับเครื่องดนตรี คือเป็นจังซั้น ครับ ผ่านไปเป็นการเช็คซาวด์ของทีมอาจารย์นักดนตรีเฮาเนาะครับเนาะ ลำดับต่อไปสิเป็นการแสดงโชว์น้องนางหางเครื่องเนาะครับ เบิ่ง สาวเอ้อๆ จากอีสานบ้านเฮาเนาะครับเนาะ สิออกมาในรูปแบบใด หมอลำ หมอลำ ครับ อย่าโซ่ดนเด้อ เป็นหยังครับ เน้นเต้ย เน้นเต้ย โอ้ เน้นเต้ยบ่ครับ จ้า เดี๋ยวขออนุญาตโชว์วงจักหน่อยเนาะครับเนาะ อย่าโดนเด้อ ครับ น้อย ๆ เอาโซ่ลาโซ่ 8 ปีที่สร้างสรรค์ โอ้ย 8 ปีกับความบรรลัย 8 ปีกับที่กินภาษีประเทศไทย 8 ปีที่ไล่ยังไงก็ไม่ออก เพราะใจเขา มึงว่า 8 ปีคือจังเฮาสิขา เฮาย้อนอยู่ในคุกนี่ล่ะ กูเบิ่งแล้ว มันเก่าไปครึ่งหนึ่งแล้วเด้น้อย เจ้าภาพครับ กลับมานั่งคือเก่าครับ คณะของเฮาตั้งมาแล้ว 8 ปีครับ อ๋อ นี่ โอ้ ตั้งพร้อมรัฐบาลตัวกูเบิ่ง พวกเราชาวคณะเพชรดูดวง บันเทิงศิลป์อินคอนเสิร์ตลุงลำเพลินครับ นับช่วงเวลาต่อจากนี้ไปครับ ขอนำพามิตรรักแฟนเพลงมาพบกับโชว์วงสวยๆ ของน้องนางหางเครื่อง ได้ ณ บัดนี้ เชิญครับ มันคือมาสองคนจะมาบักตีกลองนะ โอ้ย จังว่ากูว่า ใช่ละน้องนางหางเครื่องมันหั่นน่ะ คือสิน้อยๆ อ้อๆ อยู่เนาะ ไอ้ถ้ามาน้องนางหางเครื่องหั่นน่ะ แม่มึง งวกซ้ายงวกขวา ปันหมาขี้เหี้ยปัน ครับ แล้วก็ผ่านไปสำหรับโชว์สวยๆ ของน้องนางหางเครื่องเนาะครับเนาะ เดี๋ยว เหี้ยกูว่าท่านได้แตกอยู่ อีน้องนางหางเครื่อง มานี่ จ้า หน้าหางเครื่องตินี่ จ้า โอ้ย กูบ่สวงน้ำหนาอีอันนี้วะ มันเป็นหยังหนา มันเป็นหยัง อุ้ย หนาคือปนบูดนี่เนาะ แต่ว่ากูสงสัยอยู่แน่หลอด สงสัยหยัง หน้าเป็นหยังจังเหี่ยว แต่ว่าข้างล่างเป็นหยังจังเข่งเข่ง กูบ่ มันเข่งย้อนหยังล่ะ จัก บ่เข่งจังใด เกี่ยวกับกินหำกูแล้ว บ่ อันทั้งนี่ยังไข่เด้น้อย บ่กินหำไข่ตัวห้าขวงเอ้ย เบิ่งจะบาย หันหลังมา โอ้โห เกียบดากกูนึกว่าหม่ำเมืองพ้น โอ้ย อี แม่นหยัง หำ แม่นหยังจากคือท่าแป้งอยู่ โอ้ย สันหลังแหม โอ้ย ปอบกว่ามึงอย่าหันมาดูหลายกูสิฮาก แต่หนีต่อไปกูสิบ่กินหม่ำ เออ คนจริงลูก อันอีหลา จ้า เป็นหางเคียงมาจักปีแล้ว แต่จำความได้แต่พร้อมพระธาตุหน้าดุลพุ้นล่ะค่ะ โอ้ย ไปไปอีหลาไป แม่สิฟังลำ ไปละ โอ้ย กูเห็นบังดากอีห้าเนี่ย กูแล้วว่าอยากเข้าแล้วละ ครับ ผ่านไปครับ สำหรับน้องนางหางเครื่องอ้อๆ ของเฮาครับ โอ้ย อย่าว่าอ้อเถาะ สำหรับการช่วงนี้สิเป็นการปล่อยโตหัวหน้าน้อยนะครับ แม่มึงลามโซ่ไว้เท่าใดบุ้งหัวหน้าน้อยก็เลย สิบ่คือพระเอกมั่งนี่บ่ ขาวจอนพรคือพระเอกมั่งนี่ติ เปิดโตหัวหน้าน้อยผู้นำทีมงานครับ ผู้ได้รับรางวัลหลายรางวัล บ่ว่าสิเป็นรางวัลนักร้องยอดเยี่ยม ห้วย การแต่งตัวยอดเยี่ยม เก่งกว่าหัวหน้ามากตัวสัน นักประพันธ์เพลงยอดเยี่ยม ปาด แล้วก็ บอกเลย บอกเลย ยังเนี่ยคือเจ้าได้นี่แหม บอกเลยหลายรถ แต่งตัวเท่าแล้ว ซีมกัน บอกได้หลายบ่ บอกไป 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 ครับ ใส่เบ็ดยอดเยี่ยม ห่วย ครับ ไถนาหุดยอดเยี่ยม ห่วย ลกกายอดเยี่ยม สามเขายอดเยี่ยม เอา หมอลำ คือบอกว่าเกษตรกรยอดเยี่ยม ไปจังสันรถละ เออ แม่น เกษตรกรยอดเยี่ยม ว่าอีหลี นั่นกูว่าแล้ว นอนเว้นยอดเยี่ยมครับ รับจ้างฉีดยาเขายอดเยี่ยมครับ โอ้ จักหน่อยก็มีคนไปเยี่ยม ฉีดเขาหลายเด้ ปัจจุบันมีโรคประจำตัวชาตามมือตามเท้า โอ้ย นั่น ชอบเลย มึงว่าจักรอกกระเดียบอะไรเด็ด ครับ นับช่วงเวลาต่อจากนี้ไปครับ ขอนำพาพี่น้องมาพบกับนักร้องผู้รอวันจะเกิด มีมึง พระเอกว่าถ้าได้เกิดอยู่ นั่นได้สิได้เบิ่งบัดเนี่ย จังว่าแล้ว วงศิลป์ครับ กับผลงานเพลง เอนกายลงนอนกอดหมอนเคียงร่าง ว้ายว้ายว้าย หมอลำ บ่แม่นเขาว่าขาดเธอขาดใจไปจังทันตี เออ แม่น ขาดเธอขาดใจครับ โอ้ย กูบ่สวงนำโคตรโศกให้ บ่ม่วน บ่ม่วนกับหัวหน้าน้อยของเฮาได้แล้วครับ มันคือได้เอาได้เอาแท้เงินแหม เอากูร้องเพลงเจ้าภาพเพิ่นให้ เอากะจ่งไว้ข่อยนำแหน่ ข่อยแต่งตัวท่าออกมาร้องเพลงอยู่นี่นี่ แหม ออกมาร้องสุกไอ้ตังเอา มันเหลืออีกหลายอยู่ เหลืออีกหลาย ขอโทษด้วยค่ะ คุณเจ้าภาพค่ะ ค่ะ อันเบิดไปค่าเงินนั่นค่ะ เบิด นี่เท่านั้นล่ะ นั่น กูว่าแล้วตัว เอามาเลย เอามาแบ่งกันเลย เงินอยู่มือนี่ เอามาแบ่งกันเลย ติปมัน ติปไป ติปมัน สิมาติปไผติปมันจังได๋ จะติดกัน ไปห้ามแม่ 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 เอา เอา แม่ ข่อยแต่งตัวบ่ทันได้ร้องอยู่นี่แหม ไปห้าม ก็คิวไผคิวมันแหม คิวไผคิวมัน เงินเราเบิดแล้วสิเฮ็ดจังได๋เนี่ย เอาเงินเราเบิดแล้วเนี่ย ก็จะเอาค่าตัวแม่บ้านกูนี่จ่ายดอก เจ้าอย่ามาเฮ็ดนิสัยจังซี่ใส่ข่อยเด้อบอสเด้อ กูบ่มักจังคือบัดกูไล่หมวกเลยนี่ ปัดโธ่ เจ้าอย่ามาท้าทายข่อยเด้อ นับตั้งแต่มื้อนี้เป็นต้นไป ข่อยไล่เจ้าออกจากการเป็นหัวหน้าข่อยเลย กูก็ไล่มึงออกจากการเป็นลูกน้องกูคือกันล่ะ ค่อยๆ เว้ากัน ค่อยๆ เว้ากัน บ่ต้องเว้าอีหางเคียงเขา วงกูสิห่างย้อนหางเคียงจังมึงนี่ล่ะ ปีละงาน งานละปีก็ย้อนว่าเขาเบียร์หางเคียงจังมึงนี่ล่ะ กลัวมันห่างแต่โดน เจ้าบ่ต้องมาเว้าจังความนั้นความนี้ นับตั้งแต่มื้อนี้เป็นต้นไป ข่อยไล่เจ้าออกจากการเป็นหัวหน้า ข่อยไปหาเอาไสก็ได้ภาษาหัวหน้าคือเจ้าเนี่ย มึงสิไปหาไสหัวหน้าจังกู อุ้ย บ่อึดดอกหัวหน้า ข่อยสิไปอยู่วงใหม่ วงนำไผ ข่อยสิไปอยู่นำพ่อใหญ่วีรพงษ์ มึงคิดดีไป อ้าว เอาเป็นหยังคือวางซั่น มึงคิดดีไป ข่อยคิดดีแล้ว เออ ไปหาเอาไสก็ได้ภาษาหัวหน้าคือเจ้านี่ กูก็สิไปอยู่หัวหน้าใหม่คือกันล่ะ เจ้าสิไปอยู่หม่องใด กูไปอยู่ศิลปินภูไทย หัวหน้าจังบ่เฒ่า กูว่าเดี๋ยวมันก็พ้อกัน กูบ่งึด ข่อยก็บ่งึดคือกันล่ะ บ่อยู่นำเจ้าก็ได้ เมือบ้านก็ได้ แต่เบิ่งน่ะ เดี๋ยว มึงมาขึ้นรถนำกูยัง มันบ่มีรถเมือ ให้ข่อยเมือนำแหน่ เอา ค่ารถมีบ่ ค่ารถเนี่ย โอ้ย ลูกน้องหัวหน้าก็สิเอาอยู่บ่เดี๋ยวนี้ มึงกับกูขาดกันเป็นหัวหน้าลูกน้องแล้ว เอาสิ เอาไง ข่อยยืมเงินแหน่ท่าน จักบาท เอามาเท่าใดก็เอามาโลด เอา 500 เอากันขึ้นนี่แหละ เท่าใดล่ะค่ารถ ค่ารถ 500 เอาไป ไปบัดนี้ สตาร์ทรถก่อน โอ้ย งานกูเลยสิบ่แล้วหั่น ทีละทิศ โอ้ย บ่ติดดอก ลงไปซุกจักคันเลยไป มาหยังอีก ลงไปซุกรถนี่ เอาเสียเงินก็สิให้ซุกรถอยู่บัดนี้ เออ คันมันติดแล้วก็จังโดดขึ้น ยากเว้ย มันสิโดดขึ้นทันบ่ล่ะเปียง ไปไป อย่าฟ้าวไป ลำทันแล้วอยู่ อ้าว อย่าฟ้าวไป น้อย โอ้ย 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 ตายแล้ว มีมึงหัวปักไปปัดวาวจุฬาบัดทีนี้ มาเงินมางอเถอะ โอ้ย เอา เออ หญิง มึงอะนะ มายืนเหี่ยวสังสาอีหยังอยู่นี่ คือว่าไปนำเขาบัดนี้เนี่ย อันบอสบอกถ้าเอาเงินค่าจ้างจ้า โอ้ย กูเสียดายคำมาบอสเด้ โอ้ย บอสใส่จะได้เหลียวเบิ่งอยู่หั่น กูว่ามันไปทางบอดผุนได้หลายกว่าหั่น อันขอค่าจ้างนี่จ้ะ ขอค่าจ้าง จ้า เป็นหยังจะบอกค่าจ้างมาจ่ายเขา อีน้อย ไม่หยัง กูเอากระเป๋าเงินกูห้อยไว้รถเขาแหม ว้าย พากูนั่งเอาไปน้อย เดี๋ยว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  อันบ่เอาเงินสด โอนก็ได้จ้า โอน จ้า ให้กูเอาหยังโอน เอา โทรศัพท์กูอยู่พุ้นเบิดหั่นน่ะ เอ้า โอ้ยน้อย ที่บ่